ఇదిగిదిగో అందుకోండి అట్లాంట ఆటా సభల పిలుపు. తెలుగు వారిని కలుసుకోగా అట్లాంట అభిమానాన్ని పంచుకోగా. ఇదిగిదిగో అందుకోండి అట్లాంట ఆటా సభల పిలుపు. తెలుగు జాతి బలము ఆట. హాయ్ వ్యూవర్స్, వెల్కమ్ టు అవర్ స్పెషల్ షో ఆన్ అమెరికన్ తెలుగు అసోసియేషన్ మహాసభలు 2024. ఈ రోజు మనతో పాటు స్పెషల్ గెస్ట్ ఉన్నారు. జూన్ 7, 8, 9 తేదీల్లో అట్లాంటాలోని జార్జియా వరల్డ్ కాంగ్రెస్ సెంటర్ లో నా భూతో నా భవిష్యత్ అన్న విధంగా ఆట మహాసభలు నిర్వహించబోతుంది. సో ఈ మహాసభల గురించి కనుక్కోవడానికి మనతో పాటు ఉన్నారు మధు బొమ్మినేని గారు, ఆట ప్రెసిడెంట్. లెట్స్ వెల్కమ్. సో వెల్కమ్ టు అవర్ షో మధు గారు. దిస్ గ్రాండ్ కన్వెన్షన్ in Atlanta, Georgia, June 7 and 8. So please spill the beans. First tell me, where are you now? Bona on a Sunday morning. Very good, thank you. Tell our audience, where are you, where are you located? So first to make thank you for doing this interview, and also TV5 and mana TV prekshakulandarki namaskaram. Nenu Raleigh, North Carolina lo untanu. సో ఇక్కడ లాస్ట్ 23 ఇయర్స్ నుంచి ఉన్నాను. మా ఫ్యామిలీతో ఇక్కడే ఉంటాము, ఇక్కడ వర్క్ చేస్తా కూడా నేను. Finally we are here, so glad to be with you Madhu garu. I'm really excited, and alane all the thousands of people who want to attend Aata Mahasabalu 2024. So before we delve into the discussion, first I want to ask you, asal mee presidency ela nadustundo asalu. How are things shaping up, and how is it in general? In general, it's challenging. Ante easy ani cheppadaniki cheppaledu. So it is very challenging, but at the same time very rewarding also. Endukante any presidency running a national organization, it's one of the, you know, second oldest organization, almost 35 years old kada. So there are challenges in keeping etla ante manam kotta kotta programs teeskuraala manchiga choodala, always keep it on the high ani anukunnappudu you know kashtapadala, daniki challenges untai. Kaakapothe manchi initiatives tho programs chaala jarugutunnayi. So it's very rewarding anamata, challenging but yet very rewarding. So very happy that we are here right now. Thank you Madhu garu. The convention is in couple of months, I think approximately 2 months, and now, but this month is International Women's Month. I wanted to ask you, you are the second president of American Telugu Association. I wanted to ask you, meeku ela anpinchindi, did you face any challenges, do you want to share anything? I mean, how did you take up this leadership role as such, being a woman? I know that there will be challenges for sure, but tell our audience so that, you know, you can inspire a lot of women as well to take up leadership roles, to, you know, especially you are moving towards a convention, you've planned a big convention and many other social services in Aata. So tell our audience, you know, how did you handle so many things, and how are you taking up this leadership role? Well, I just jump into this leadership role now. I've been involved Aata tho na anubandham anedi over 20 years untundi. So more active ga anedi last 15 years or so various roles lo chestunto vachanu anamata, like a joint secretary ga
ఎగ్జిక్యూటివ్ డైరెక్టర్ గా, దెన్ ప్రెసిడెంట్ ఎలెక్ట్, నౌ ప్రెసిడెంట్. సో ద ఎక్స్పీరియన్స్ ఆల్సో దేర్, బట్ బీయింగ్ ద టాప్ పర్సన్ హెడింగ్ అన్ ఆర్గనైజేషన్, అంటే మన మన నాన్ ప్రాఫిట్ లో తెలుగు ఆర్గనైజేషన్స్ లో చూసుకుంటే దెర్ ఆర్ట్ దాట్ మెనీ ఉమెన్. సో లాస్ట్ టైమ్ అమెరికన్ తెలుగు అసోసియేషన్ లో ద అదర్ ఉమెన్ దట్ వాజ్ ద ప్రెసిడెంట్ వాజ్ 22 ఇయర్స్ అగో. సో ఇట్ వాజ్ అ లాంగ్ టైమ్ ఐమ్ ద సెకండ్ ఉమెన్ టు బి ఇన్ దిస్ పొజిషన్. సో మనకి రోల్ మోడల్స్ కూడా వెరీ డిస్టెంట్, ఎందుకంటే ఎక్కువ మంది లేరు కాబట్టి ఇట్స్ వెరీ డిస్టెంట్. సో మై సో ఎట్ టైమ్స్ ఇట్ కెన్ బి ఛాలెంజింగ్, బట్ ఎట్ ద సేమ్ టైమ్ అట్లా అని చెప్పి మనము చేయకుండా ఉండలేము. సో మై గోల్ ఈజ్ టు ఇన్వాల్వ్ మోర్ పీపుల్, మోర్ ఉమెన్ ఇన్ లీడర్షిప్ రోల్స్. చాలా మంది ఆర్గనైజేషన్ లో ఇన్వాల్వ్ అవుతారు, అంటే లోకల్ గా ఉండటం కానీ లేకపోతే కల్చరల్స్ లో కానీ అట్లా డిఫరెంట్ పొజిషన్స్ లో ఉంటారు. సో వీ నీడ్ టు మేక్ రూమ్ ఫర్ మోర్ ఉమెన్ టు టేక్ దీస్ రోల్స్ అండ్ దెన్ సపోర్ట్ దెమ్ ఫుల్లీ. సో మోర్ ఇంక్లూజివిటీ అవసరం ఇట్లా ఉండాలంటే, బికాజ్ ఇట్ ఈస్ వెరీ ఛాలెంజింగ్. యునో అవర్ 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 వి స్టిల్ ఆర్ వెరీ ట్రెడిషనల్ ఇన్ సో మెనీ వేస్ మన. సో దట్స్ వై ఇట్స్ వెరీ ఇంపార్టెంట్ టు బి వెరీ సపోర్టివ్, తీసుకురావాలా, సపోర్ట్ చేయాలా అట్లా అని చెప్పేసి మొత్తం రోల్స్ అన్ని ఉమెన్కే ఇవ్వమని కూడా కాదు, బట్ మోర్ ఇంక్లూజివిటీ, ఎంకరేజ్, treat everyone, you know, so that is kind of a very important to have more women to take up the leadership roles. Wonderful. Matter of fact, you know, you guys did ATA did Women's Day program also, yes. A virtual show, and Mana TV and TV5 have televised it. So I mean, really, really thank you for that answer, Madhu garu. It's heartwarming to start with such lovely answers from you, and I can see the gleam in your eyes. Meer chaala excited ga unnaru ee convention gurinchi, chaala stress undunnadu asalu. Before going into ATA convention, just I wanted to ask you, tell our Mana TV and TV5 audience andariki cheppandi asalu ATA convention asalu exact ga enti, what is ATA convention? ఇది 18వ తెలుగు మహాసభలు, 18th ATA కన్వెన్షన్ అండ్ యూత్ కాన్ఫరెన్స్. సో మెయిన్ గా అంటే ఈ కన్వెన్షన్ ఇవి స్టార్ట్ అయింది మనకి 1990లో, ఫస్ట్ టైం జరిగింది 1991లో. సో షికాగోలో మొదలైంది. సో ఇప్పుడు 18వ మహాసభలు జరుగుతున్నాయి. సో ఇందులో మెయిన్ గోల్ ఏంటంటే మన వాళ్ళందరినీ, యూనో, ఒక 30 ఇయర్స్ ఎగో ఎక్కువ మంది ఇక్కడ లేం. సో అందరినీ ఒక చోటకి తీసుకొచ్చి కలిసి మన సంస్కృతి సాంప్రదాయాలు అట్లాంటివన్నీ మన పిల్లలకు చూపించి ముందుకు తీసుకెళ్లాలనే ఉద్దేశం ఉండింది. అంటే మనం సంవత్సరం పొడుగుతా ఎన్నో ఎన్నో సహాయాలు సహకారాలు అందిస్తూ ఉంటాము, బట్ దిస్ వన్ ఈజ్ మోర్ ఆఫ్ ఎ సెలబ్రేషన్, అందరిని ఒక చోట తీసుకొచ్చి అనేది. ఇప్పుడు ఇది మన అప్పుడు 500 మంది 1000 మందితో ఉన్నది, ఇప్పుడు మనకి 10,000 మంది దాకా అయ్యి, సేమ్ సెలబ్రేషన్ బట్ ఇన్ అ డిఫరెంట్ వే, ఇన్ అ బిగ్గర్ స్కేల్ లో చేస్తున్నాం. యూత్ ఇది ఇట్ ఈస్ యూత్ కాన్ఫరెన్స్. సో మనకి దే ఆర్ మోర్ ఇన్వాల్వ్ ఇన్ దిస్ కాన్ఫరెన్స్ అన్నమాట. సో ఇందులో మనకి కల్చరల్ ప్రోగ్రామ్స్ అక్రాస్ ద కంట్రీ నుండి పిల్లలు వచ్చి పార్టిసిపేట్ చేయడమే కాకుండా ఎన్నో మీటింగ్స్ కానీ బ్రేక్అవుట్ సెషన్స్ కానీ ప్రతి ఒక్కరికి, అంటే ఇప్పుడు సీనియర్స్ ఉంటే వాళ్ళకి ఉమెన్ ఫోరమ్స్ కానీ, ఎడ్యుకేషనల్, మెడికల్, కంటిన్యూయింగ్ మెడికల్ ఎడ్యుకేషన్, స్పిరిచువల్, ఇట్లా ఎన్నో ప్రోగ్రామ్స్ అన్ని కలిపి ప్రతి ఒక్కరికి, వచ్చిన వారందరికీ ఇంట్రెస్ట్ని బట్టి ఈ ప్రోగ్రామ్స్ అన్ని ప్లాన్ చేస్తున్నాం. సో ఈసారి ఇవి అట్లాంటాలో జార్జియా వరల్డ్ కాంగ్రెస్ సెంటర్ ఈ జూన్ 7th, 8th, 9th లో జరుగుతున్నాయి. సో ప్లానింగ్ అంతా ఫుల్ స్పీడ్ లో నడుస్తుంది. ఒక 70 కమిటీస్ వరకు యూనో ఇవన్నీ అరేంజ్ చేస్తూ ఉన్నారు లాస్ట్ 6 మంత్స్ నుండి. సో పనులు ఫుల్ గా జరుగుతూ ఉన్నాయి. సో ఇది ఒక పెద్ద సెలబ్రేషన్, ఒక పండగ లాగా ఒక 3 రోజుల పాటు అట్లాంటాలో జూన్ లో జరగబోతుంది. యాక్చువల్లీ మహాసభలు అనగానే, ఎందుకంటే మేము మీడియా తరపు నుంచి వచ్చాం, మిగతా వాళ్ళందరినీ చూస్తుంటాం, అసలు
పీపుల్ జస్ట్ లెట్ లూజ్ ఇన్ దోస్ 3 డేస్. అసలు అస్ ఇఫ్ ఇట్స్ అన్ ఎక్స్టెండెడ్ ఫ్యామిలీ గ్యాదరింగ్. అసలు అందరూ అన్ని మర్చిపోయి, చాలా మంది కలవని వాళ్ళని, కొన్ని ఏళ్ల నుంచి కలవని వాళ్ళని అక్కడ కలిసి అద్భుతమైన కల్చరల్ ప్రోగ్రామ్స్ ని ఎంజాయ్ చేస్తూ, బ్యాంకెట్ ని ఎంజాయ్ చేస్తూ, డిఫరెంట్ ఫోరమ్స్ ని ఎంజాయ్ చేస్తూ, ఐ మీన్ ఐ కాంట్ ఎక్స్ప్లెయిన్ ఇన్ వర్డ్స్ సీరియస్ గా. సార్ ఇట్స్ సచ్ అ హ్యూమంగస్ థింగ్. లాస్ట్ ఇయర్ ఐ థింక్ 2022 ఆల్సో వి హావ్ టెలివైజ్డ్ ఇట్. వాజ్ సచ్ అ లవ్లీ కన్వెన్షన్, సచ్ అ హ్యూజ్ ఓవర్వెల్మింగ్ వన్ విత్ సో మెనీ యాక్టివిటీస్, సో మచ్ ఆఫ్ ఫన్. సో ఈసారి ఆటా కన్వెన్షన్ 2024 లో ఈ మహాసభలో ఏదైనా థీమ్ ఏమైనా పెట్టుకున్నారు? యా, సో ఈసారి ఆ థీము మనది నవత యువత భవిత అండి. సో ఎందుకు అని అంటే, సో నవత ఇట్స్ కొత్తదనం, యూనో, యువత అండ్ భవిత, యూనో, మన యువత, మన చిల్డ్రన్ ఆర్ అవర్ ఫ్యూచర్. దే ఆర్ ద వన్స్ దట్ ఆర్ గోయింగ్ టు, యూనో, బ్రింగ్ ద మోర్ ఇన్నోవేషన్, ద ఫ్యూచర్. సో దట్స్ వై వీ ఇన్కార్పొరేటెడ్ దీస్ 3 థింగ్స్ ఇన్ టు అవర్ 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 కాన్ఫరెన్స్. సో మన పిల్లలు ఎక్కువగా ఇన్వాల్వ్ అయ్యి కొత్తదనంతో మంచి ప్రోగ్రామ్స్ తీసుకొచ్చి, ఇప్పుడే కాదు, కాన్ఫరెన్స్ అనే కాదు, ముందు కూడా, దే ఆర్ ద వన్స్ దర్ ఆర్ గోయింగ్ టు క్యారీ ఫార్వర్డ్ అనే ఉద్దేశంతో జరగడం జరిగింది. ప్రొడామినెంట్లీ ఫర్ యూత్, బట్ డెఫినెట్లీ ఐ నో దిస్ విల్ బి ఫర్ అడల్ట్స్ ఆల్సో, బట్ సచ్ ఎ లవ్లీ థీమ్ అండి. మై బెస్ట్ విషెస్. Can't ask more from ATA, because ATA is in a huge organization and we have been there with ATA for a very long time. Coming back to my other question, Andy, we'll go a little deeper now into the convention. So me, I know meer convention lo chaala committees untai and you are the president and you are the captain of the ship for the organization and for this convention also. And how are you handling the stress, and how are you handling the different committees? Tell us a little bit about the committees you are with. Well, I'll talk about the stress first. So it is endukante manamo intlo chinnaga 10 mandini pilistene planning lekapothe stress gaane untundi. So చేయడానికి అట్లాంటిది మనము 10,000 మందిని ఎక్స్పెక్ట్ చేసినప్పుడు ఇట్ నీస్ లాట్ ఆఫ్ ప్లానింగ్. సో ఐఎమ్ ష్యూర్ అంటే మనం వెళ్తా ఉంటే అప్పుడప్పుడు ఉంటాయి స్ట్రెస్ఫుల్ మూమెంట్స్ ఉంటాయి. కాకపోతే ఈ ప్లానింగ్ లో మంచి టీమ్ ఉంది. కన్వీనర్ ఉన్నారు, డైరెక్టర్, కోఆర్డినేటర్, అడ్వైజర్స్, కమిటీ మెంబర్స్ అందరూ వాళ్ళు అట్లాంటాలో, మోస్ట్ ఆఫ్ దెమ్ ఆర్ ఇన్ అట్లాంటా. అవర్ కన్వీనర్ కిరణ్ పాషం, డైరెక్టర్ అనిల్ బొద్దిరెడ్డి అండ్ కోఆర్డినేటర్ శ్రీధర్ తిరుపతి గారు, దే ఆర్ ఇన్ అట్లాంట. సో మేజర్ చంక్ ఆఫ్ ద, యూనో, లోకల్ గా ఏం జరగాలి అన్నా కూడా వాళ్ళు చూసుకుంటున్నారు. సో కమిటీస్ కూడా మనకి నేషనల్ గా ఉన్నారు మెంబర్స్, లోకల్ గా ఉన్నారు. సో దేర్ అబౌట్ 70+ కమిటీస్ ఉన్నాయి. సో ఈచ్ ఇండివిజువల్ కమిటీ టేక్స్ అప్, ఇప్పుడు కల్చరల్ కమిటీ అంటే ఒక 4-5 కమిటీస్ డిఫరెంట్ ప్రోగ్రామ్స్, ఎందుకంటే 3 రోజుల పాటు మనము కల్చరల్ ప్రోగ్రామ్స్ అన్నిటినీ చూసుకొని అరేంజ్ చేసుకోవాలి కాబట్టి, ఆర్గనైజ్ చేసుకోవాలి కాబట్టి. అంతేకాకుండా ఈ ప్రోగ్రామ్స్ అనేవి అట్లాంటా నుంచి ఉన్న పిల్లలే కాకుండా మన దేశవ్యాప్తంగా, అంటే అన్ని స్టేట్స్ లో నుండి పిల్లలు వస్తున్నారు, పెద్దవాళ్ళు వస్తున్నారు, ఆర్టిస్టులు వస్తున్నారు. సో వాళ్ళందరూ ఉంటారు కాబట్టి మంచిగా ప్లానింగ్ చేసుకొని, సో ఇట్స్ ఆల్ కోఆర్డినేషన్ తో అందరం ఒక టీమ్ లాగా పనిచేస్తున్నాం కాబట్టి. ఇది మళ్ళీ ఇప్పుడే కాకుండా ఇట్స్ బీన్ గోయింగ్ ఆన్ ఫర్ లాస్ట్ 6 మంత్స్. ఈ కమిటీస్ హార్డ్ అట్ వర్క్, ఫర్ లాస్ట్ 6 మంత్స్ నుండి వర్క్ చేస్తున్నారు కాబట్టి దెర్ ఆర్ స్ట్రెస్ఫుల్ టైమ్స్ ఉన్నాయి. కాకపోతే అందరూ ఎంతో ఉత్సాహంగా, ఎక్సైటింగ్ గా పనిచేస్తున్నారు కాబట్టి, కొత్త కొత్త ఐడియాస్ తీసుకొస్తున్నారు కాబట్టి, మంచి వాతావరణంలో పాజిటివ్ మోడ్ తో వెళ్తున్నాము. ఇంకా 2 మంత్స్ ఉందని చెప్పేసి అందరూ అంటే విరామం లేకుండా పనిచేస్తున్నారు. ఏమంటారు మీరు, అంటే కమిటీ మెంబర్స్, కోర్ కమిటీ మెంబర్స్, బిఓడీస్, అడ్వైజరీ మెంబర్స్ అందరితో వర్క్ చేస్తున్నప్పుడు, యాజ్ అ ప్రెసిడెంట్ మీరు ఏమైనా ఛాలెంజెస్ ఫేస్ చేస్తారా వైల్ వర్కింగ్ విత్ దెమ్, వైల్ ప్లానింగ్ థింగ్స్, ఆర్కెస్ట్రేటింగ్ థింగ్స్?
దేనికైనా అంటే డిఫరెంట్ ఆఫ్ ఒపీనియన్స్ ఉంటాయి కదా. ఫర్ ఎనీథింగ్, మన ఇంట్లోనే కానీ బయట ఫ్రెండ్స్ లోనే కానీ ఆర్గనైజేషన్ లోనే కానీ ఇట్స్ ఆల్ ద సేమ్ థింగ్. యు నో సమ్ టైమ్స్ వి జస్ట్ నీడ్ టు సీ దేర్ పాయింట్ ఆఫ్ వ్యూ అండ్ అండర్స్టాండ్. ఆర్ సమ్ టైమ్స్ యు నో వట్ ఈస్ గుడ్ ఫర్ ద ఆర్గనైజేషన్ ఈజ్ మోర్ ఇంపార్టెంట్ కదా. సో జస్ట్ కన్విన్సింగ్ ఎవ్రీబడి దిస్ ఇస్ హౌ ఇట్ షుడ్ బి వర్కింగ్. సో ఇట్స్ అ బ్యాలెన్స్ ఆఫ్ బోత్ థింగ్స్ అండ్ సో వర్కింగ్ విత్ ఎవ్రీబడి, ఎస్పెషల్లీ ఇప్పుడు కన్వెన్షన్ టీమ్ ఇట్ సెల్ఫ్ ఈజ్ మోర్ దెన్ 300-400 పీపుల్, ప్లస్ ఇంకా ఎక్కువ మంది వాలంటీర్స్ వస్తూనే ఉంటారు, ప్లస్ అవర్ ఆర్గనైజేషన్ నేషనల్ గా ఒక 300 మెంబర్స్ కంటిన్యూస్ గా ఇయర్ మొత్తం అంటే 2 ఇయర్స్ టర్మ్ లో పనిచేస్తూనే ఉంటారు. సో ఇట్ ఈస్ అ బిగ్ టీమ్. సో చిన్న చిన్న ఛాలెంజెస్ ఉంటాయి కానీ అట్ ద ఎండ్ ఆఫ్ ద డే మంచి ప్రోగ్రామ్ చేయాలి, అందరికీ సేవలు అందించాలి, కాన్ఫరెన్స్ బాగా కావాలి అని యూనో ఎవరి రోల్స్ లో వాళ్ళు ముందుకు చక్కగా చేసుకుంటూ వెళ్తారు కాబట్టి చిన్న చిన్న విషయాలన్నీ అంత పెద్దగా అనిపించవు. సూపర్ అండి. బికాజ్ మీరు యూత్ బేస్డ్ థీమ్ కాబట్టి ఈసారి కన్వెన్షన్, మీ కన్వెన్షన్ యూత్ వాలంటీర్స్ ఎంతమంది ఉండొచ్చు అండ్ హౌ ఆర్ యూ గెటింగ్ హెల్ప్ యాజ్ వాలంటీర్స్ ఫ్రమ్ ద యూత్? సో కాన్ఫరెన్స్ కంటే మనకు నేషనల్ గా అంటే రైట్ నౌ లాస్ట్ 2 ఇయర్స్ నుండి వాలంటీర్స్ ఉన్నారు కానీ అంటే ఐ వుడెంట్ సే మనం అనుకున్నంత ఎక్కువగా లేరు అని చెప్పచ్చు. ఎందుకంటే వాళ్ళని మనం ఎక్కువగా ముందుకు తీసుకొచ్చి వాళ్ళకి ఇంపార్టెన్స్ ఇచ్చి ఇన్వాల్వ్ చేసినప్పుడు వాళ్ళు ఎక్కువగా ముందుకు వస్తూ ఉంటారు. సో దట్ ఈస్ మై గోల్. ఈ అంటే వన్ ఆఫ్ ద గోల్స్ వెన్ ఐ స్టార్టెడ్ థింకింగ్ వీ నీడ్ మోర్ యూత్ టు బి ఇన్వాల్వ్డ్ కంటిన్యూస్లీ, ఏదో మన ప్రోగ్రామ్స్ అయినప్పుడు వచ్చి కల్చరల్ ప్రోగ్రామ్స్ లో కానీ అదర్ వాటిలో పార్టిసిపేట్ చేయకుండా కంటిన్యూస్ గా ఉండాలి అనేది. సో ఇప్పుడు మా ర్యాలీలో ఒక యూత్ గ్రూప్ ఉంది. సో దే ఎవ్రీ మంత్ దే ఆర్ వెరీ కమిటెడ్ ఇన్ డూయింగ్ ద సర్వీస్. సో మనము వాళ్ళకి చెప్పక్కర్లేదు ఏమి ఏమి, దే ఆర్ ఆన్ దేర్ ఓన్ స్కెడ్యూల్, దే డూ దేర్ కమిట్మెంట్ ఆఫ్ ద సర్వీస్ అనమాట. ఎవ్రీ మంత్ మోర్ పిల్లల్ని తీసుకొస్తారు, వాలంటీర్ చేస్తారు షెల్టర్స్ లో కానీ యునో జస్ట్ టు హెల్ప్ అవుట్ ఇన్ ద కమ్యూనిటీ సర్వీస్. సో ఇట్లాంటివి దేశవ్యాప్తంగా చేయాలి అనేది ఒకటి, అని ఒక్కొక్క చోట ఒక్కొక్క సిటీలో ఇన్వాల్వ్ అవుతూ వస్తుంది. కాన్ఫరెన్స్ లో కూడా వాళ్ళకి ఒక ఒక విభాగం అంటే ఒక ఒక పెద్ద పోర్షన్ వాళ్ళకే ఉంది. సో దే హ్యావ్ దేర్ ఓన్ యూత్ బ్యాంక్వెట్ ఉంది, ఎన్నో ప్రోగ్రామ్స్ వాళ్ళే చేస్తున్నారు. సో ఎడ్యుకేషనల్ సెమినార్స్ కానీ మెంటల్ హెల్త్ వెల్బీయింగ్ కోసం కానీ, ఎందుకంటే పిల్లలు యాజ్ దే గో ఇన్ ద స్కూల్ సో మచ్ స్ట్రెస్ అట్లాంటివన్నీ ఉంటాయి. అట్లాగే ఇప్పుడు లాట్ ఆఫ్ పిల్లలు దే ఆర్ ఇంట్రెస్టెడ్ ఇన్ మెడికల్ స్కూల్ బట్ ఇట్స్ నాట్. సో ఇట్స్ సమ్ ఎడ్యుకేషన్ అబౌట్ హౌ టు గెట్ ఇన్ టు దీస్ ఆర్ ద థింగ్స్ యు నో ఇన్ అడిషన్ టు ఆల్ ద కల్చరల్ ప్రోగ్రామ్స్ అండ్ ఎవ్రీథింగ్. సో మన యూతే వీటన్నిటిని ఆర్గనైజ్ చేస్తుంది. మన భవిష్యత్ కాబట్టి ఐఎమ్ వెరీ గ్లాడ్ యువర్ ఇన్వాల్వింగ్ ద యూత్. సో టు డిగ్ ఇన్ టు లిటిల్ మోర్ డిస్కషన్ అండి, ఐ మీన్ ఇట్ ఇస్ సచ్ అ హ్యూజ్ ప్లానింగ్ అండ్ ఎగ్జిక్యూషన్ అండ్ సచ్ అ హ్యూజ్ కన్వెన్షన్, చాలా హార్డ్ వర్క్ కావాలి, డెడికేషన్ ప్యాషన్ కావాలి. సో జస్ట్ వాంటెడ్ టు ఆస్క్ యూ హౌ ఇస్ అ టిపికల్ డే ఫర్ యూ, లైక్ హౌ డు యూ బ్యాలెన్స్ యువర్ work life, your personal life, and planning for convention, you know, just briefly. And this time is very busy because of the convention. Ante maaku team anta Atlanta lo untundi, so meetings avi untai every weekend. Atlane there are a lot of planning that goes into. So it's juggling a lot of things. I still work full time. And I have family. So andukane I don't say it's easy in kaadu kapothe lot of juggling lot of planning just goals ostundi. So we just make it work endukante manaku team kuda undi kabatti it's everybody prati okkaru their responsibilities follow ayinappudu anta pedda kashtam anipinchadu.
బట్ యాజ్ వీ గెట్ క్లోజర్ టు ద కాన్ఫరెన్స్ దెన్ ఇంకా కొంచెం బిజీ అవుతుంది కాబట్టి దెన్ వుల్ ట్రై టు కట్ డౌన్ ఆన్ ద అదర్ థింగ్స్ అండ్ దెన్ కాన్సన్ట్రేట్ మోర్ ఎందుకంటే ఇట్ ఈస్ సచ్ ఎ బిగ్ ఈవెంట్ వీ ఆల్ నీడ్ టు పుట్ అవర్ 100% ఇన్ ఇట్ రైట్ దేర్ అనమాట కన్వెన్షన్ దగ్గర సో ఎట్ దట్ టైమ్ వీ విల్ డూ దాట్ బట్ రైట్ నౌ ఐ జస్ట్ సే ఇట్స్ లాట్ ఆఫ్ జగ్లింగ్ అండ్ వర్కింగ్ అండ్ ఐ హ్యావ్ సపోర్టివ్ ఫ్యామిలీ సో అండ్ దెన్ ఐ డూ లాట్ ఆఫ్ ట్రావెలింగ్ ఆల్సో విత్ ద ఫండ్ రేజింగ్స్ అండ్ ఎవ్రీథింగ్ సో ఇట్ ఇట్ వర్క్స్ ఫైన్ విత్ బికాస్ ఆఫ్ ఎవ్రీబడి ఈస్ హెల్పింగ్ ఇట్స్ జస్ట్ నా మీ సో ఇట్ డస్ హెల్ప్ So to heat up the discussion, 2022 lo we have seen some great events. We were there, I was there interviewing some celebrities, you know, the audience and the VOD members, the president, and was witnessing some wonderful events. People was like an air of celebration. Appudu Ilaraja garu vacharu, Taman garu vacharu for the musical concert, for the prime time music. Sadhguruji was there, Upasana Konidela was there, and I think you guys have conducted spiritual sessions also. So, Isari, to heat up the discussion, to make this discussion more interesting for my audience, can you tell us, if you can, any celebrities or some prominent people who are already confirmed for the convention? తప్పకుండా అండి మీరు స్పిరిచువల్ అన్నారు ఇందాక సో వీ హ్యావ్ ఫ్రమ్ హార్ట్ఫుల్నెస్ మెడిటేషన్ దాజీ శ్రీ కమలేష్ పటేల్ గారు వస్తున్నారు ఎస్ ఈస్ సో ఆఫ్టర్ లాంగ్ టైమ్ సో ఈస్ గోయింగ్ టు బి ఇన్ ద యుఎస్ అండ్ హీస్ కమింగ్ ఫర్ అవర్ కన్వెన్షన్ సో హీస్ కన్ఫర్మ్ అండ్ తమన్ గారు ఈస్ డూయింగ్ అవర్ గ్రాండ్ ఫినాలే కాన్సర్ట్ ఆన్ ద 9th So he's coming. There's several other artists are also they're going to, but right now we're not able to announce like not sure. yet in the next couple of weeks. Definitely. So, but absolutely, as and when we'll do one more interview for sure. Anyway, yeah. So, but I can tell you, Sandeep Reddy Vanga garu vastunnaru, Meher Ramesh garu. Wow. So, Tanikella Bharani garu. Nandini Siddhareddy garu, Patanjali Shastri garu. There are several people for the literary, Yendamuri Virendranath garu. And then anchor Pradeep. So these are all the people that are coming for the literary and then other things. As the big artist, so we just need, in the next couple of weeks, we will know more. And it will be able to announce. There are several invitations that went to Venkatesh garu, Vastaradhan Kutnu, Ram Charan garu. We'll be able to do the announcement in the next few days. Just wanted to ask you, how are you getting the funds for this convention? You know, funding is a big thing. Yes. Is there a committee to manage the budget for the whole convention or are you also working in tandem asal manam chustunnam meer fundraisers avani chesaru different cities lo ches inka chestunnaru asal dani gurinchi and total finance gurinchi ma audience cheppagalra inta pedda convention anna tarata definitely ga manaki lot of funds kavali so memu ma టీమ్ మా కార్యవర్గ బృందము అందరూ టీము ఆటా సపోర్టర్స్ దాతలందరూ అక్రాస్ ద కంట్రీ ఉన్నారు ఇండియాలో ఉన్నారు సో వీరందరూ దగ్గర నుండి అంటే ఫండ్ రేజింగ్ ఈవెంట్స్ జరుగుతూ ఉన్నాయి సో ఫండ్స్ వస్తున్నాయి జనరస్ గా డొనేట్ చేస్తున్నారు అంతేకాకుండా మనకి కార్పొరేట్ స్పాన్సర్స్ ఉన్నారు యూనో ఇక్కడ బూత్లు సెటప్ చేసి కానీ పెద్ద పెద్ద ఎత్తున యూనో డొనేషన్స్ ఇచ్చి స్పాన్సర్స్ ఉన్నారు అట్లాగే కాకుండా ఎగ్జిబిట్స్ సో ఎంతో మంది వారి వారి ఇప్పుడు జ్యువెలరీ స్టోర్స్ అనే కానివ్వండి యూనో బొటీక్స్ ఇట్లాంటివి డిజైనర్స్ వీళ్ళు కూడా వచ్చి ఎన్నో బూత్లు వీ హ్యావ్ అబౌట్ 150 బూత్స్ ఉన్నాయన్నమాట సో వాళ్ళందరూ కూడా వస్తారు సో ఫండ్స్ అనేది డిఫరెంట్
ఆస్పెక్ట్స్ నుండి జనరేట్ అవుతూ ఉంటాయి. సో మాకున్న బడ్జెట్స్ లో మంచి క్వాలిటీ ప్రోగ్రామ్స్ తో యునో చేయాలని యునో వర్కౌట్ చేస్తున్నాము. సో సో ఫార్ ఇట్స్ బీన్ గోయింగ్ రియలీ గుడ్. సో చాలా బాగా జరుగుతుంది, ఫండ్ రేసింగ్ కూడా మంచిగా జరుగుతున్నాయి అని చెప్పడానికి చాలా సంతోషంగా ఉంది. విల్ గో టు ద నెక్స్ట్ టాపిక్. లాస్ట్ టైం వి విట్నెస్ చాలా ఫోరమ్స్ కు వెళ్ళాము, మేము కవర్ చేసాము. వి హావ్ సీన్ దేర్ వాజ్ బిజినెస్ ఫోరం, దేర్ వాజ్ లిటరరీ ఫోరం, దేర్ వాజ్ సయ్యంది పాదం, దేర్ వాజ్ జుమ్మంది నాదం, బ్యూటీ పేజెంట్ అండ్ మెనీ అదర్ ఫోరమ్స్. టు హీట్ అప్ దిస్ డిస్కషన్ అగైన్, ఈసారి ఏదైనా డిఫరెంట్ గా ఏదైనా చేయబోతున్నారా, సో దట్ మై ఆడియన్స్ యునో so that they can educate themselves more, understand more about this convention? No, definitely. So we usually have all those forums every convention, also the business forum. Women's forum is doing big, so we're also going to have, we do get a lot of calls from our seva line about domestic violence. So manake కొన్ని కాల్స్ వస్తున్నాయంటే దే ఆర్ అన్ రిపోర్టెడ్ ఎన్నో ఉంటాయి ఫర్ ద డొమెస్టిక్ వాలెన్స్. సో అక్కడ కన్వెన్షన్ లో వీఆర్ గోయింగ్ టు హ్యావ్ అ బూత్ సెట్ అప్ ఫ్రమ్ ద లోకల్ షెల్టర్, ఆల్సో యునో ఎడ్యుకేషన్ వైజ్ గా ఫోరమ్స్. అట్లాగే మెంటల్ హెల్త్ విచ్ ఇస్ వెరీ ఇంపార్టెంట్, ఎందుకంటే మనకు పెద్దవాళ్ళకి పిల్లలకు ఎన్నో విషయాలు యూనో హౌ దే ఆర్ ఎఫెక్టింగ్ అనేది చాలా వింటున్నాం. సో అవి దీస్ ఆర్ ద మెయిన్ things that are we're working on. Vivaha Parichaya Vedika, idi not only in the convention lone kaakunda manam eppudu anukoma ante ee kaalamlo enti ani anukunta anukovachu, kaapothe every board meeting lo we have this matrimony event Vivaha Parichaya Vedika set up chesinappudu within a 2-3 hours e aina kuda segment lot of interest undi. We get more than 25 you know, families that are coming in to meet. So it's very important. So in the convention lo kuda we have that matrimony committee that is setting up, so where people can meet or interested, you know, they can go on. Itlaage enno committees, more youth and cultural spiritual Sitaram Kalyanam kuda cheyabothunnam ఆన్ సండే. లిటరరీ ఈజ్ బిగ్. సో ఈసారి యూత్ కి, ఎందుకంటే మన తెలుగు భాషను మనము మంచిగా ప్రమోట్ చేస్తాం కానీ మన పిల్లలు అందులో ఎక్కువగా ఇన్వాల్వ్ అవ్వట్లేదు, ఎస్పెషల్లీ సాహిత్యం దగ్గరకు వచ్చేపాటికి. సో అందుకని ఈసారి వాళ్ళకి షార్ట్ స్టోరీ కాంపిటీషన్ అని కూడా ఒకటి జరిపి అక్కడ వాళ్ళని రికగ్నైజ్ చేయడం జరుగుతుంది విత్ బిట్వీన్ ద యునో లిటరరీ కమిటీ. సో ఇట్లా పిల్లల్ని ఇన్వాల్వ్ చేయడానికి కూడా ఎన్నో ప్రోగ్రామ్స్ జరుగుతూ ఉన్నాయి ఈసారి. We discussed so many things. Are you keeping anything, any surprise pedutunara under audience ki, and not showing anything in the website or anywhere, but are there any apparent surprises which they can come and enjoy? Definitely. So there will be but as we know more koncham reveal aitha untai kabatti telustundi, but definitely there sure will be. Our main focus is before we put the surprises kante vachina mana guests landaru santoshanga vaalla family friends andarthoni vachi manchiga enjoy chesi manchi ante anni programs chustu participate chestu enjoy cheyalanedi mukhya, you know, that's our main goal. A great idea. And for every convention, hospitality is very important. You know, people come there to stay in hotels and you know, they fly from different places. So hospitality team ni ela handle chestunnaru? How is hospitality going to look for everybody? So actually GWCC ante Georgia World Congress Center adi associate and it attached to two different hotels. So manam bayitiki velakkaledu asalu within the convention center lone rendu hotels ante untayi anamata. So we secured those for our convention last year, so bayitiki vella avasaram ledu akade untaru.
ఇంకా మనకి ఎక్కువగా కావాలి అనుకుంటే మరీ దూరంగా కాకుండా, సో కొంచెం బస్ సర్వీస్ ట్రాన్స్పోర్టేషన్ అది అరేంజ్ చేసుకుని, అంటే మోర్ గెస్ట్ వస్తున్నారు అని అనుకున్నప్పుడు, సో వీ హ్యావ్ దోస్ ఆల్సో సెక్యూర్ అనమాట. సో హాస్పిటాలిటీ వీళ్ళందరినీ చూసుకోవడానికి, వెల్కమ్ చేయడానికి, రిజిస్ట్రేషన్ అట్లాంటివన్నీ స్మూత్ గా వెళ్ళడానికి అన్ని కమిటీస్ ఉన్నాయి. సో దే ఆర్ హార్డ్ ఎట్ వర్క్, ఎందుకంటే మనకి అక్కడికి వచ్చిన తర్వాత నాకు రూమ్ ఉందా అట్లా చూసుకోకుండా ఇప్పటి నుండే వాళ్ళంతా వాళ్ళే రిజిస్టర్ చేసుకునే ఫెసిలిటీ మనకు వెబ్సైట్ లో ataconference.org www.ataconference.org వెళ్తే వాళ్ళంతా వాళ్ళే రిజిస్టర్ చేసుకోవచ్చు. ఇట్లా యునో నో డిఫికల్టీస్ మనము కన్వెన్షన్ కి వచ్చిన తర్వాత హోటల్ చెక్ ఇన్ చేయడానికి అట్లా ఏమీ లేకుండా, ఎందుకంటే సమ్ టైమ్స్ బొమ్మినేని అంటే 2 M ఎగిరిపోవచ్చు, 1 N ఎగిరిపోవచ్చు, అక్కడ కష్టం అయిపోవచ్చు చూసుకోండి. సో ఎవ్రీబడి వాళ్ళంతా వాళ్ళే ఈజీగా చేసుకునేలాగా కొన్ని ఇట్లాంటివన్నీ ఈజీగా హెల్ప్ చేయడానికి చేస్తున్నాం. సో లాస్ట్ కన్వెన్షన్ 2022 వి హర్డ్ దట్ ఇట్ వాజ్ మోర్ దెన్ 10,000. సమ్వేర్ వి వర్ ఆల్సో హియరింగ్ దట్ ఇట్ వాజ్ 15,000 ఆడియన్స్ వెన్ సద్గురు వాజ్ దేర్ అడ్రెస్సింగ్ హిస్ వర్డ్స్ ఆఫ్ విజ్డమ్, హిస్ పర్ల్స్ ఆఫ్ విజ్డమ్ టు ఎవ్రీబడి. సో ఆన్ అన్ యావరేజ్ వి ఫీల్ దట్ ఇట్స్ కైండ్ ఆఫ్ 15,000 ఆడ్ people. So isar entha mandi rabothunnaru? Any guesswork from your side, or you have statistics? Definitely we are planning for 10,000. There could be more, definitely. But as we go on, then we will know entha mandi vastunnaru ani, but by now we are planning for 10,000 plus people. Yeah. With the heartfulness meditation itself, there is such an interest. Daji vastunnaru ani cheppesi చాలా ఉంది. సో వాళ్ళే యునో ద అభ్యాసీస్, హార్ట్ఫుల్నెస్ అభ్యాసీస్, వాళ్ళు కూడా చాలా మంది, చాలా ఇంట్రెస్ట్ ఉంది. సో డెఫినెట్ గా 10,000 పైకి వెళ్తుంది అనుకుంటున్నాము, కాకపోతే వర్ ప్లానింగ్ దేర్ రైట్. అండ్ అంత మంది వస్తున్నారు కాబట్టి యూనో ఎవ్రీబడి ఇన్ దే విల్ బి ఇంట్రెస్టెడ్, అవి అంటారు మన కల్చరల్ ప్రోగ్రామ్స్ అవ్వచ్చు, ఏమంటారు సాహిత్యం రిలేటెడ్ ప్రోగ్రామ్స్, విమెన్ రిలేటెడ్ ప్రోగ్రామ్స్, డిఫరెంట్ ప్రోగ్రామ్స్ ఉన్నాయి. దాంట్లో ఇన్ టోటాలిటీ పీపుల్ ఐ మీన్ పీపుల్ ఆర్ ఆల్సో ఫాండ్ బికాస్ దిస్ కన్వెన్షన్ ఇస్ లైక్ అ సెలబ్రేషన్, ఇస్ లైక్ అ ఫెస్టివల్. దాంట్లో విందు భోజనాలు, ఫుడ్ అంటే ఒక పెద్ద అట్రాక్షన్ ఉంటుంది డెఫినెట్ గా ఈ కన్వెన్షన్స్ లో. అండ్ ఐఎమ్ వెరీ ష్యూర్ ఏమంటారు people enjoyed all the time in ATA American Telugu Association. So ee sari edana different ga emana cheyabothunnara? Inka anta ante manchiga tasty ga samayaniki andariki andubatlo unde laaga cheyadam anedi pedda goal adi. Ante enough food. So banquet night anedi maa donors andariki అప్రిషియేషన్ కోసము, మన గెస్ట్ల అందరికి అప్రిషియేషన్ కోసము బ్యాంక్వెట్ నైట్ ఫ్రైడే అంటే జూన్ 7 జరుగుతుంది. అది మంచి విందు భోజనంతో ప్రోగ్రామ్స్ కూడా, వాళ్ళు అంటే ఇట్స్ స్మాల్ క్రౌడ్, మంచి బ్యాంక్వెట్ హాల్ ఉంది అనమాట, ఇట్స్ బిగ్ హాల్ GWCCలో, అందులో జరుగుతుంది. మిగతావి అన్ని నెక్స్ట్ డే ప్రోగ్రామ్స్ అవన్నీను మంచి విందు భోజనాలతో వాళ్ళు కాకుండా బయట కూడా వాళ్ళకి ఇష్టం వచ్చినవి ఏమన్నా తీసుకోవాలి అనుకున్నప్పుడు, పిల్లలు ఉంటారు, పిజ్జా కావాలంటారు, లేకపోతే ఇంకేదో కావాలంటారు పెద్దవాళ్ళు. సో మన ఇండియన్ ఫుడే కాకుండా వేరేవి కూడా ఉండేలాగా, కావలసిన ఎవరు కావాల్సిన వాళ్ళు తీసుకునేలాగా కూడా ఆ సదుపాయాలు కూడా జరిగేలాగా చూస్తున్నాం అనమాట. ఒక 4-5 రకాలకు ఫుడ్ వెండర్స్ ని పెట్టి ఎవరికి ఏది ఇష్టమైతే వాళ్ళు తీసుకోవచ్చు అట్లా, ఎందుకంటే కొంతమంది అక్కడ ఉండకుండా ఏ రోజుకు ఆ రోజు వచ్చే వాళ్ళు కూడా ఉంటారు. సో వారిని కూడా టేక్ కేర్ చేయడానికి, సమ్ టైమ్స్ లేట్ నైట్ గా తినాలా, ఎప్పుడు ఈ టైంలో లేకుండా తర్వాత తీసుకుందాం, ఇట్లా అవన్నీ కవర్ చేయడానికి వేరే ఫుడ్ వెండర్స్ కూడా వీఆర్ వర్కింగ్ అవుట్. సో అన్ని ఏర్పాట్లు అంటే
విందు భోజనం దగ్గర నుంచి మిగతా కల్చరల్ అన్ని ఏర్పాట్లు అద్భుతంగా చేస్తున్నారు మీరు. జస్ట్ వీఆర్ ఆల్మోస్ట్ ఎట్ ద ఎండ్ ఆఫ్ ద డిస్కషన్. సేఫ్టీ ప్రోటోకాల్స్ కానీ కోవిడ్ ప్రోటోకాల్స్ కానీ ఏమైనా ఉన్నాయా? హౌ ఇస్ సెక్యూరిటీ గోయింగ్ టు బి? ప్లీజ్ టెల్ అవర్ ఆడియన్స్. వీఆర్ గోయింగ్ టు మన మా సెక్యూరిటీ టీమే కాకుండా అవుట్ సైడ్ సెక్యూరిటీని కూడా హైర్ చేస్తాం. ఎందుకంటే ఇప్పుడు మనకి పెద్ద పెద్ద ఆర్టిస్ట్ వచ్చినప్పుడు కానీ ఇంకెవరైనా కొంచెము క్రౌడ్ కంట్రోల్ అవి చేయడానికి మనకి అవుట్ సైడ్ సెక్యూరిటీ మన వాళ్ళతో మన టీమ్ ఆఫ్ అవర్ ఓన్ కమిటీ మెంబర్స్ ఉన్నా కూడా బయట వాళ్ళు కూడా విత్ సో హెల్ప్ చేయడానికి. అంతేకాకుండా ఎమర్జెన్సీ మనం వి నెవర్ నో, సో జస్ట్ యాజ్ ఏ ప్రికాషన్ వి విల్ హ్యావ్ హెల్త్ సర్వీసెస్. ఈ 3 డేస్కి మనమే ఒక ఒక ఏరియాలో వాళ్ళని సెటప్ చేసి పెడతాం అనమాట, హెల్త్ కేర్ ప్రొఫెషనల్స్. ఇప్పుడు ఏదన్నా అవసరం వచ్చినా ఏదైనా యూనో సింపుల్ కావచ్చు ఏదైనా కావచ్చు, సో ఇమీడియట్ గా అటెన్షన్ యూనో టేక్ కేర్ చేయడానికి అని చెప్పేసి వీఆర్ గోయింగ్ టు డూ దాట్. ఇంకా కోవిడ్ ప్రోటోకాల్స్ అంటే ఇట్ ఆల్ డిపెండ్స్ ఆన్ యూనో వాట్ ఎవర్ ద గైడ్ లైన్స్ దట్ సిడిసి ప్రొవైడ్స్ అస్, వీ విల్ ఫాలో దోస్ గైడ్ లైన్స్. యా, సో మనకి శానిటైజర్స్ కానీ అట్లాంటివి కానీ వీ నీడ్ టు విల్ పుట్ దెమ్ ఓవర్ దేర్ యూనో సో వేర్ పీపుల్ కెన్ యూజ్ మాస్క్స్ అండ్ ఎవ్రీథింగ్, అక్కడ పెడితే వాళ్ళు యూజ్ చేసుకోవచ్చు. బట్ డెఫినెట్లీ విల్ ఫాలో ద సిడిసి గైడ్ లైన్స్. We are literally at the end of the discussion, Andy. So friends, that was Madhu Bommineni garu, ATA president, all about this lovely, lovely convention on June 7th, 8th and 9th, 2024. So Madhu garu, please cordially invite our audience. Meerandaru, meer kaakunda, mee friends, family, andaru. ఈ 18వ ఆటా మహాసభలకి జూన్ 7th, 8th, 9th, 2024 అట్లాంటాలో జరగబోతున్న ఈ కన్వెన్షన్ కి తప్పకుండా రావాలి, పార్టిసిపేట్ చేయాలి, విజయవంతం చేయాలి. ఇది ఒక పెద్ద పండగలాగా ఉంటుంది, మీరందరూ రావాలి. ఇదే మా హృదయపూర్వక ఆహ్వానం అందరికీ. మీకు మీ ఫ్యామిలీకి చెప్పండి, ఫ్రెండ్స్ కి చెప్పండి, అందరికీ చెప్పండి, ఇప్పటి నుంచే ప్లాన్ చేసుకోండి, అందరూ రండి. అండి, థ్యాంక్ యూ సో మచ్ మధు బొమ్మిలేని గారు ఫర్ దిస్ బ్యూటిఫుల్ డిస్కషన్ అండ్ టెలింగ్ ఆల్ అబౌట్ దిస్ కన్వెన్షన్. సో ఫ్రెండ్స్, ఆటా కన్వెన్షన్ లింక్ ataconference.org ఇస్ క్రాలింగ్ ఆన్ ద స్క్రీన్, సో షో అప్ దేర్. థ్యాంక్ యూ.